హలో గైస్, ఈ రోజు అయితే నేరేడు పండ్లకైతే వచ్చేసాం. మా వాళ్ళకి కుండల మధ్య దాగంగానే నేరేడు పండ్లు తినాలనిపించింది. అందుకని మా ఊర్లో ఉన్న ఒక నేరేడు పండ్ల చెట్టు కాడికైతే వచ్చేసాం. మాకు కాయలు అందలేదని మా ఫ్రెండ్ నెత్తుకొని చెట్టు అయితే ఊపుతున్నాం. అలానే 3 times 4 times చెట్టు ఊపినాక ఎక్కడంటే అక్కడ పడిపోయాయి నేరేడు పండ్లు. మా ఫ్రెండ్ చెట్లలోనే గుర్చునేసి నేరేడు పండ్లు అయితే ఏరుతున్నాడు. మాకు చిక్కిన నేరేడు పండ్లు ఇవేను. నేరేడు పండ్లు ఇంటి దాగానే కుండను బాగా గడుక్కుని కుండలో నేరేడు పండ్లు వేసుకుని నేరేడు పండ్లను కూడా బాగా గడుక్కునేసాం. అలానే కుండలో ఉన్న నేరేడు పండ్లలో ఒకరు సాల్ట్, అలానే కొంచెం మిరప్పొడి, సాల్ట్ మిరప్పొడి కలుపుకున్న నేరేడు పండ్లని కాసేపు అయితే మిక్సింగ్ అయితే చేసుకుందాం. మనం ఉప్పు కారం కలుపుకున్న నేరేడు పండ్లని టేస్ట్ చేద్దాం.